వెల్కమ్ టు తిరుమల మొబైల్స్. సార్ నమస్తే సార్. గుడ్ ఈవినింగ్. గుడ్ ఈవినింగ్ సార్. ఎక్కడ సార్ మీరు ఉన్నది? నాచారం. ఆచారం. మీ పేరు సార్? వెంకటేష్. వెంకటేష్ సార్. ఎట్లా మా షాప్ ఎన్ని రోజుల నుంచి గుర్తుపడతారు సార్? ఆల్మోస్ట్ 2 years అండి. 2 years. ఆల్మోస్ట్ సార్ సర్వీస్ ఎట్లా ఉంది సార్ మాది? బాగుందండి, అందుకే వచ్చాం. సెకండ్ టైం వచ్చాం. థ్యాంక్ యూ సార్. సపోర్ట్ చేసినందుకు. మీకు 0 డౌన్ పేమెంట్ వచ్చింది. ఎన్ని మంత్స్ వచ్చింది సార్? 8 months అండి. 8 months వచ్చింది. 6 చిప్స్ కూడా ఇస్తున్నాం సార్. ఇప్పుడు కొత్తగా ఆఫర్ పెట్టినాం మేము. థ్యాంక్ యూ. మీకు ఈ ఆఫర్ నచ్చి మా సర్వీస్ వస్తే మీ ఫ్రెండ్స్ కానీ మీ రిలేషన్ కానీ ఉంటే షూర్ సార్ ఒక్క హెల్ప్ చేయండి సార్. సార్ ఒకటి గ్లాస్ పౌచ్, స్మార్ట్ వాచ్, నెక్ బ్యాండ్ ప్లస్ ఒక వాల్ క్లాక్ సార్, ల్యాప్టాప్ బ్యాగ్, 6 గిఫ్ట్స్ ఇస్తున్నాం సార్. హ్యాపీగా సార్? పంపించండి సార్. మనం మీరు ఓల్డ్ కస్టమర్ కాబట్టి సపోర్ట్ చేసి పంపించండి. మహేష్. థ్యాంక్ యూ సార్.